సో ఫ్రెండ్స్, డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. సో ఇన్‌స్టాలో ఎక్కడ చూసినా ఇదే బీజీఎం కనిపిస్తుంది. ట్రెండింగ్‌లో ఉంది బ్యాడ్ బీజీఎం. సూపర్ అంటే సూపర్ వచ్చింది వీడియో చూసారు కదా! వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్ అండ్ మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో లాగా ఉంటది. సో మళ్ళీ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో ప్రతి వీడియోలో చెప్తూనే ఉంటా. సో ఇది ఈ వీడియోలో కూడా చెప్తా. సో కంటిన్యూగా సేమ్ ఉంటది. ప్రతి వీడియోకి ఫోటోస్ యాడ్ చేసుకోవడం ఒకేలా ఉంటది. సో ఎఫెక్ట్ చేంజ్ ఉంటాయి. బట్ ఫోటోస్ మాత్రం సేమ్ ఉంటాయి. ప్రతి దానికి ఇలాగే యాడ్ చేసుకోవాలి. ప్రతి వీడియో ఏ వీడియో వచ్చినా ఎలాంటి పర్సన్ వచ్చి ఇలాగే ఫోటోస్ యాడ్ చేసుకోవాలి. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటది. ప్రతి ఫోటోకి ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ సింపుల్‌గా 4 ఫోటోస్ ఉంటాయి. సో ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్, మొత్తం 4 ఫోటోస్. సో ముందుగా ఏం చేస్తారంటే ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటోకి యాడ్ చేసుకోవాలి. సో ఇక్కడ ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని పైనుంచి పేస్ట్ టైల్ పక్కన అరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటో పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో. సో సెకండ్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ లాస్ట్ వరకు ఫాలో అవ్వండి. సో ఇక్కడ 2 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి 3 ఫోటోస్ మధ్యలో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇది కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ప్రతి దానికి ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ఎక్కువ లెంత్ వీడియో ఉంటది కానీ ఈజీగా చేసుకోవచ్చు. సో 30 సెకండ్స్ ఉంటది అనుకుంటా. సో ప్రతి దానికి సేమ్ ఉంటది. సో ఇలా ఒక ఫోటో యాడ్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో యాడ్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇలాగే మొత్తం ఫోటోస్‌ని లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. ఈజీ ప్రాసెస్ ఉంటది. సో కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి. పేస్ట్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. సో ఇలా కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. సో ఇక్కడ 21 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో. సో ఈ మూడవ చిన్న సైజ్ ఫోటో దిగా దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో 2 ఫోటోస్ యాడ్ చేసుకోవాలి కాబట్టి ఎక్కడి నుంచి అంటే సో ఇక్కడ 2 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. 2 ఫోటోస్ పేస్ట్ చేసి మధ్యలో 2 ఫోటోస్ గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ఉంటది. ఇది కూడా ప్రతి ఫోటోకి ఇలాగే యాడ్ చేసుకోండి. 2 చిన్న సైజ్ ఫోటోస్. సో ఫ్రెండ్స్, కంటిన్యూగా ప్రతి ఫోటోకి ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో 2 ఫోటోస్ యాడ్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి అండ్ 2 ఫోటోస్ వదిలేసేయాలి. సో లాస్ట్ వరకు సేమ్ ఉంటది. ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ఈ చిన్న సైజ్ ఫోటోస్ 2 ఫోటోస్ యాడ్ చేసుకోండి. మధ్యలో 2 ఫోటోస్ వదిలేసేయండి. మళ్ళీ 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో ప్రతి ఫోటోకి ఇదే ప్రాసెస్ ఉంటది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ప్రతి దానికి సేమ్ ఉంటది. కంటిన్యూగా యాడ్ చేసుకోండి.
సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి దానికి ఒక్కటే ప్రాసెస్. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి ఒకటే ఎఫెక్ట్ కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఇలా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ఇలా ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ అయితే కన్ఫ్యూజ్ అవుతుంది వీడియో. సో లాస్ట్ ఇక్కడ 21 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో దిగా ఆ ఫోటోని కాపీ చేసుకోండి. సో ఈ ఫోటో కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది కంటిన్యూగా. ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ 3 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 3 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కొంచెం లాంగ్ ఫొటోస్ ఉంటాయిగా లాంగ్ ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. సో ఒక ఫోటో యాడ్ చేసుకోవాలి, 3 ఫొటోస్ వదిలేసేయాలి. ఒక ఫోటో యాడ్ చేసుకోవాలి, 3 ఫొటోస్ వదిలేసేయాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, 3 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి ఫోటోని యాడ్ చేసుకోండి. సింపుల్గా చేసుకోవచ్చు. సో 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి. సో ఈ ఫోటో సో కొంచెం ఉంటుంది. సో లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఫ్రెండ్స్. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి. సో ఇక్కడ లాస్ట్ 22 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.